మీ పిల్లలకి దగ్గు వచ్చినట్లయితే 1వ నెల నుంచి 6 నెలల పిల్ల వరకు మీ మిల్క్ ఉంటుంది కదా, అది తీసుకోండి. ఆ తర్వాత తేనె ఉంటుంది కదా, తేనె తీసుకుని ఇప్పుడు ఆ తేనెని ఆ మిల్క్లో డైలీ 1 స్పూన్ అవసరం లేదు, 1 డ్రాప్ వేసుకుంటాం. 1 డ్రాప్ వేసుకుని బాగా మిక్స్ చేసుకొని ఆ మిల్క్ని మీ బేబీకి ఇస్తే దగ్గు అయితే మాత్రం వెంటనే తగ్గిపోతుందండి. ఈ చిట్కా నచ్చినైతే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, కామెంట్ చేయండి. థ్యాంక్ యూ.